아, 아, 이 재채기는 내가 우리 집안에 대해서 얘기를 잘 안 해주잖아요. 근데 이거는 내가 해줄 수 있어요. 이거 집안 내력이에요. 재채기가. 우리 가족들도 다 재채기를 저처럼 이렇게 좀 시원하게 하는 편이고요. 좀 시원하게 하잖아요. 이제 시원하다 못해서 좀 굉장히 시끄럽게 하잖아요. 근데 재채기를 시원하다 못해서 시끄럽게 하는데 에치 그러는데 그게 우리 가족도 다 그렇게 하고 우리 친가 우리 친가 가족분들도 다 그런 식으로 하신다. 우리 형 재채기 나보다 더 크게 할 텐데. 우리 형 재채기 으아치 막 으아치 그렇게 하는데 옆에 누가 있으면 깜짝 놀랄 정도로 엄청 크게 하는데. 재채기 잘못하면 눈 튀어나올 수 있어. 맞아요. 조심해야 돼요. 탈모도 집안 내력이냐? 집안 내력 아니라니깐요. 탈모는 이 스트레스성 탈모라고요. 스트레스성 탈모라고. 누구네 쓰랬어 오메 좋은 거